지금 이렇게 아궁이를 그대로 유지하면서 옛날 요거 쇠죽부섯이죠, 옛날에. 그러지. 소리 쓰다가 지금 아랫방. 그런 것이 지금은 없어요. 저기 소가 파나고 저 갖다 줘버리고 애기들. 지금 이제 소를 안 킨 게 그렇지만은 그래도 어찌 금방에 가서 자기가 별로 쇠죽방이 옛날에 얼마나 따뜻하고 좋았어요. 여기도 정도를 보면 저 집 꽂혀놓고 저 가서 안 잡았어 아직. 이게 지금은 이제 소가 없지만은 옛날 소 킬 때는 다 이렇게 쇠죽부엌 있고 또 쇠죽부에 이렇게 하다 보면 여기다 뭣도 꼬묻고 내가 아주 아니 그런 열심히 이제 위원장. 근데 여기 저 지금 솥단지는 못 들었어요. 물들여. 그냥 물 따뜻하게 데쓰려고. 물로 됐어. 하여튼 요런 전경이 시골에 거의 안 남아 있어. 그러겠지 뭐 아무래도. 예, 없어. 보면은 쇠죽 솥단지가 있는 데가 거의 없어요. 우리 한사동에는 또 이런 데가 있구만. 이모는 지금 어디 가셨대? 이제 금방 밭에 갔어. 곧 올까요? 김장은 아직 안 했구나. 김장 하시려고 이렇게? 이제 김장을 이제 뽑아왔어. 예. 그래요. 근데 이 배추가 작년만 보더니 올해 그런 것 같아요. 우리도 집에 본 게. 배추가 양이 저하가 지금 작년에 경주를 하나 이빨하고도 더 했으는데 올해 그리고 날씨 탓인 것 같아요. 날씨 탓. 배추가 그냥 많이 실패를 하고 뭐 올해. 예, 그래요. 그런 것 같더라고. 김장했어 안 했어? 했어요. 김장 했는데 조금. 어때요? 조금 그냥 집에 좀 먹을 만큼.